అందరికీ వర్షాలు అయితే చాలా పడుతున్నాయి. అంటే ఈ టైంలో చిన్నపిల్లలు ఉన్న పేరెంట్స్ అయితే తప్పకుండా జాగ్రత్త పడాలి. ఎందుకంటే వర్షాలతో పాటు రకరకాల రోగాల ఇన్ఫెక్షన్స్, జలుబు, దగ్గు ఇలాంటివి వస్తుంటాయి అన్నమాట. మెయిన్గా నేను ఒకటైతే చెప్తాను, పిల్లల్ని ఎక్కువగా బయటకు తిప్పడం కానీ, ఎక్కువగా ఫ్రీక్వెంట్గా కోల్డ్ వచ్చే దగ్గు ఇలాంటివి వచ్చి మనుషుల మాత్రం కొంచెం తక్కువ ఉంచండి. ఒకవేళ మనమే ఇంట్లో ఉన్న వాళ్ళైతే కొంచెం కేర్ తీసుకోగలుగుతాం, ఎందుకంటే బయటకు వెళ్తే మనం వాళ్ళకి చెప్పలేము కాబట్టి. సో మ్యాక్సిమం ఈ టైంలో పిల్లల్ని హోమ్లోనే ఉంచాలంటే తప్పకుండా ఉంచితే బెస్ట్. కొన్ని సందర్భాల్లో ఉంచితేనే బెస్ట్, ఎందుకంటే మనం బయటికి తిప్పొద్దంటే అలానే ఏం లేదు, దానికంటే ఒక టైం ఉంటుంది. దానికి ముందుగానే బేబీని రెడీ చేసి ఉంచాలి. అంటే ఫస్ట్ నుంచే కొంతమంది ఏం చేస్తారంటే పిల్లలకి మొత్తం సాక్స్లు, గ్లౌస్, మిటన్స్, మొత్తం క్యాప్స్, స్వెటర్స్ అన్నీ వేసి ఉంచుతారనమాట. సో అలా వాళ్ళకి అలా అలవాటు చేస్తే అలానే ఉండిపోతుంది. ఒకవేళ ఫ్రీక్వెంట్గా తిప్పడం అలా అలవాటు చేస్తే అలా అలవాటు అయిపోతుంది. సో ఇలా కోల్డ్ కండిషన్స్కి తగ్గట్టు కూడా మనం కూడా జాగ్రత్త పడాలి. మనం జాగ్రత్త పడకుండా తీసుకెళ్ళాలి అంటే మనమే తర్వాత కొంచెం ప్రాబ్లం ఫేస్ చేయాల్సి వస్తుంది. సో ఇలాంటి టైమ్స్లో ఒకవేళ కోల్డ్ వస్తే ఎలాంటి జాగ్రత్తలు తీసుకోవాలి, రాకుండా ముందుగానే ఎలా అవాయిడ్ చేయాలి ఈ వీడియోలో తెలుసుకుందాం. మామూలుగా చిన్నపిల్లలు కోల్డ్ మామూలుగా వచ్చేస్తుంది, 1 month బేబీకి అయితే వచ్చేస్తుంది ఇమీడియట్గా. ఎందుకంటే మన లోపల వేడి అలా ఉంటుంది, బయటకు వచ్చేసరికి టెంపరేచర్ చేంజ్కి ఖచ్చితంగా కోల్డ్ ఉంటుంది. సో దానికోసం భయపడాల్సిన అవసరం లేదు. బేబీ విక్స్ సిరప్ కానీ, వాళ్ళకి రెగ్యులర్ మసాజ్ కానీ, వాళ్ళని కొంచెం ఆడించడం అలా చేస్తే తగ్గిపోతుంది. సో ఎక్కువగా ఫ్యాన్ వల్ల, ఏసీ వల్ల ఏమైనా ఎఫెక్ట్ ఉంటే ఆఫ్ చేసి పడుకుంటే బెస్ట్. లేకపోతే చిన్నగా పెట్టేసి దుప్పటి మంచిగా కప్పేసి మీతో పాటు పడుకోబెట్టుకుంటే వేడి ప్రొడ్యూస్ అయ్యి నైట్ నిద్ర పడుతుంది అన్నమాట కొంతమంది బేబీస్కి. ఇలా అయితే పక్కా చేయాలి. అలానే మొత్తం కప్పేయద్దు, పిల్లల్ని వదిలేసేయాలి. ఫ్యాన్ అవన్నీ బంద్ చేసి కానీ, డోర్ ఓపెన్ చేసి కానీ వాళ్ళకు ఫ్రీగా తిరగనివ్వాలన్నమాట. సో అలా అలవాటు అయిపోతుంది మన వెదర్కి. మంత్స్ బేబీలో ఫ్రీక్వెంట్గా కూడా వస్తుంది, ఒక్కొక్కసారి 3rd month 4th month అలా వస్తూనే ఉంటుంది. సో దానికి తగ్గట్టు మనం ఇలాంటి జాగ్రత్తలు తీసుకుంటూ పోతుంది. ఒకవేళ బ్రీతింగ్ ప్రాబ్లం వచ్చినా, లేకపోతే చోకింగ్ చేసినా, కొన్నిసార్లు ఏమవుతుందంటే మిల్క్ తాగడం మానేస్తారు. కొన్నిసార్లు చోకింగ్ అవుతుంది, దానికి ఏం కాదు, ఇలా కొట్టడం, తట్టడం, తిప్పడం అలా చేస్తే పోతుంది. కానీ మిల్క్ తాగడం బంద్ చేసి కంటిన్యూస్గా ఏడుస్తుంటే మాత్రం మీరు డాక్టర్ దగ్గరికి ఖచ్చితంగా తీసుకెళ్ళాలన్నమాట. అది ఫైనల్గా ఒక వార్నింగ్ లాగా అనమాట. సో ఇది మాత్రం మర్చిపోవద్దు, గుర్తుపెట్టుకోండి. మీరేమీ పర్సనల్గా ఏమీ అప్లై చేయదు, మెడిసిన్స్, నెబులైజర్స్ డాక్టర్స్ దగ్గరికి వెళ్తేనే ఇలాంటి టైంలో ఇస్తాను. అంతకుముందు అయితే ఈ మెడిసిన్ వేయాల్సిన అవసరం లేదు నార్మల్ సిమ్టమ్స్ ఉంటే. ఒకటి ఏంటంటే బేబీ ఎప్పుడు స్మైల్ ఇస్తుందా, లేకపోతే హుషారుగా ఉందా, లేకపోతే డల్గా ఉందా, ఇవన్నీ మాత్రం చెక్ చేసుకుంటూ ఉండండి. సో పుట్టిన పిల్లలు అప్పుడైతే ఇవన్నీ మనము ఇలాగనే అబ్జర్వ్ చేయగలుగుతాము. కొంత ఏజ్ వచ్చిన తర్వాత, అంటే మంత్స్ బేబీ ఉన్నప్పుడు కొంచెం ఏడవడం అలా ఇలా చేస్తుంది. చిన్నప్పుడు ఏడ్చినా మనకేం అర్థం కాదు. సో కొన్ని పరిస్థితుల్లో అలా ఉంటుంది అనమాట. సో నెబులైజర్స్ మీరేం యూజ్ చేయదు, అవి కూడా డాక్టర్సే రాసిస్తారు, ఎంత మోతాదులో వాడాలి, ఎన్నిసార్లు వాడాలి అవన్నీ. ఒక మంత్స్ బేబీకి అయితే మామూలుగా హాస్పిటలైజ్ అవ్వమంటారు, ఇంట్లో మాత్రం పెట్టారనమాట. ఒకవేళ సీరియస్ కండిషన్, ఒకవేళ ఇంకా 3-4 months 5 months బేబీ అప్పుడు చిన్న కోల్డ్స్ వచ్చినప్పుడు ఏంటంటే నార్మల్గా మనము కొంచెం హాట్ వాటర్ చేసి అందులో హనీ, కొద్దిగా లెమన్ యాడ్ చేసి పోయడం, కొద్దిగా 1 స్పూను, కొద్దిగా 2-3 చుక్కలు, 4-5 చుక్కలు వేడిగా వేడిగా అంటే మరీ కాగేలా కాదు. సో నెక్స్ట్ ఎల్లిపాయ మళ్ళీ పడుకునేటప్పుడు ఉంచడం, ఆ ఘాటుకి, ఆ స్మెల్కి ఏమైనా ఉంటే పోవడం కానీ జరుగుతుంది అన్నమాట. ఇన్ఫెక్షన్ అనేది డిఫరెంట్. నేను ఇప్పుడు వాడుతున్న కోల్డ్ మెడిసిన్ ఉన్నా కానీ నేను ఎప్పుడు సజెస్ట్ చేయను మెడిసిన్, ఎందుకంటే అది ఈ పిల్లలకి పనికి వస్తుంది, అది లేకపోతే కొన్ని రోజుల తర్వాత ఆ మెడిసిన్ ఆపేస్తుండొచ్చు, లేకపోతే ఎన్ని డ్రాప్స్ వేయాలి ఇవన్నీ ఒక్కొక్క దాన్ని బట్టి ఉంటుంది. ఒక్కొక్క డాక్టర్ ఒక్కొక్కటి ఇస్తారు. సో నేను మెడిసిన్ ఎప్పుడు ఇందులో
ఇప్పుడు చూపించాను అనమాట. కానీ ఉంటుంది మెడిసిన్, అది కూడా కొంచెము ఎఫెక్ట్ చూపిస్తుంది పిల్లలకి, మంత్స్ బేబీలో. సో ఇస్తారనమాట మెడిసిన్. ఒకవేళ కోల్డ్ అయినా తగ్గిపోతుంది అనమాట 2-3 డేస్కి. సో అది వాడచ్చు. మామూలుగా వచ్చి ఆడుకుంటున్నారంటే సీరియస్ ఏం కాదు. ఇంకా ఎక్కువ మిల్క్ తాగకపోవడం, కంటిన్యూస్గా ఏడవడం, ఇంకేం ఫుడ్ తీసుకోకపోవడం అనేది సీరియస్ ప్రాబ్లం అవుతుంది అనమాట. సో దాని గురించి కూడా వరి అవ్వాల్సిన అవసరం లేదు. హాస్పిటల్లో వేస్తే వాళ్ళు డాక్టర్ కొంచెం 2-3 డేస్ నుంచి ట్రీట్మెంట్ ఇచ్చేస్తానమాట. నేను పెద్ద పాపకి అంత కేర్ తీసుకున్నాను, కానీ తనకు చాలా ప్రాబ్లమ్ ఫేస్ చేశాను. కానీ చిన్న పాపకి ఎలాంటి కేర్ లేదనమాట. క్యాప్ కట్టడం అలాంటివి ఏం లేదు, చాలా ఫ్రీగా వదిలేసా. ఎప్పుడు ఇంట్లోనే ఉంటాం కాబట్టి, సో ఇంట్లోనే ఉండేసాం కాబట్టి చాలా ఫ్రీగానే వదిలేస్తాం. ఎప్పుడు అంత ఏమంటారు దాన్ని, నేను డిస్కంఫర్ట్లో ఉంచాను అనమాట. ఎలాంటి ప్రాబ్లమ్స్ రాలేదు. మదర్ ఫీడింగ్ ఇస్తున్న బేబీస్కి మాత్రం ఎలాంటి ప్రాబ్లం ఎక్కువగా రేజ్ అవ్వదు. ఒకవేళ బయట నుంచి ఫీడింగ్ కానీ బయట నుంచి ఫుడ్ ఇస్తున్న వాళ్ళకు కొంచెం జాగ్రత్త తీసుకోవాలి. ఎప్పుడు ఫుడ్ ఇచ్చినా గోరువెచ్చగానే ఇవ్వాలి. మిల్క్ కూడా కొంచెం వామ్ మిల్కే ఇవ్వాలి. సో అలా కొంచెం దాన్ని అవాయిడ్ చేయొచ్చు మనం ఇలాంటి కండిషన్స్ని. సో ఇదండి ఈరోజు వీడియో. ఒకవేళ నచ్చినట్లయితే వీడియో లైక్, షేర్, సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. థ్యాంక్ యూ ఫర్ వాచింగ్ ద వీడియో.